K님 풍성한 한가위대라고 덕담 한마디 해주세요. 음 그래 명절날 행방불명이나 되렴 어디 감히 돈 철었네 덕담 한마디야. K님 풍성한 한가위대라고 덕담 한마디 해주세요. 아이고 자 감사합니다. 그래 풍성한 한가위대야 하죠. 그게 우리가 여러분들 추석 때는 마음 마음이지 마음 이게 추석 때 여러분 항상 이제 더도 말고 덜도 말고 한가위만 같아라 그러잖아요.